ญาติธรรมทุกท่านเนาะ กู้บ้านกู้จอง ตี้ได้เปิดสัญญาณฮับฟังรายก๋านด้วยดีเสมอมา เวลานี้เป๋นเวลาพลบค่ำ เป๋นเวลาเลิกก๋านเลิกงาน ในกะแรกกะภาคก๋างวัน ส่วนในภาคก๋างคืน ก็ต้านตี้จะเข้างานก็ก่ำลังเตรียมตั๋วกั๋นเข้างานกะเมื่อค่ำเมื่อคืน สลับสับเปลี่ยนกั๋น เวลานี้บางท่านก็ก่ำลังปิ๊กบ้านปิ๊กจอง ส่วนท่านตี้อยู่บ้านอยู่จองก็ก่ำลังทำสำรับกับข้าว พร้อมกับฟังรายก๋านไปตวย ตะกี้ก็ฟังรายก๋านของต้านเจ้าวัดอุโบสถน้ำดิบ ต้านพระครูปลัดทนงจบไป ก็มาต่อด้วยรายก๋านนานาสาระสะปะสะปันจากตุ๊ลุงในวังต่อ ก็บ่หื้อพูดพร่ำทำเพลงเสียเวลาเนาะ เวลาเฮามีน้อย ก็จะได้เอาสาระ แต่วานี้ได้เอาเรื่องของประวัติความเป๋นมา หรือว่าต๋ำนานความเป๋นมาของแมงสี่หูห้าต๋า ในเวอร์ชั่นก๋านซอ โดยตะวานี้ซอโดยอาจ๋ารย์ติ๊บ จอมตอง ปี้พันนี แม่แต๋ง เป๋นเวอร์ชั่นซอ ก็ม่วนไปแถมแบม ได้สาระไปแหม วันนี้ตุ๊ลุงจะเอาเรื่องเดิมนั้นน่ะ มาบรรยาย มาอธิบาย อู้จ๋าหื้อกับญาติโยมตังหลายได้ฮับฮู้ฮับทราบ เปื้อจะได้เข้าใจ๋แจ่มแจ้ง เปิ้นว่าอานิสงส์ก๋านฟัง เฮาฟังแล้วเฮาจะได้ฮู้เรื่องราวตี้มันบ่ชัดบ่แจ้ง เฮาก็จะได้ฮู้ชัดแจ้งขึ้น อันไหนตี้สงสัย เฮาก็จะได้คลายสงสัย แล้วก็จะได้นำไปใจ๊ในก๋านดำเนินชีวิตต่อไป เรื่องของแมงสี่หูห้าต๋า อันนี้เปิ้นฮ้องว่าเป๋นวรรณกรรมจากกัมภีร์ หรือว่าจากใบลานธรรมของจาวล้านนาเฮา ซึ่งเป๋นนิทานมุขปาฐะ ตี้เปิ้นเล่าลือเล่าขานสืบกั๋นมา มีจ๋ำนวนนัก ทั้งตี้เป๋นเรื่องตี้ทำหื้อเกิดความเพลิดเพลิน แล้วก็ได้สาระจากคติธรรมกำสอน หรือข้อคิดตี้โบราณอาจ๋ารย์เปิ้นได้สอดแทรกไว้ ต๋ำนานหรือนิทานเรื่องแมงสี่หูห้าต๋า ก็เป๋นแถมเรื่องนึ่งตี้แพร่หลายกั๋นนัก และก็เป๋นตี้ฮู้จักกั๋นดี ผู้เฒ่าผู้แก่ อี่ป้ออี่แม่ จาวบ้านจาวจองเฮา ก็มักจะเล่า บอกเล่าเรื่องราวตี้แสดงเหตุตี้มาว่า เพราะเหตุไฉน ป้อจายเถิงฮักเมียน้อยนักกว่าเมียหลวง เมียน้อยหรือเมียน้อยน่ะ นักกว่าเมียหลวง เพราะมันมีตี้มาตี้ไปจะเนี้ย ต๋ามประวัติเรื่องราวของแมงสี่หูห้าต๋า เปิ้นได้กล่าวไว้ว่ามีเมืองเมืองนึ่ง เมืองนี้จื้อว่าเมืองพันธุมติ ตี้เมืองพันธุมตินี้ก็มีกษัตริย์ผู้ครองบ้านครองเมืองจื้อว่าต๊าวพันธุมติ ต๊าวพันธุมตินี้มีมเหสีหรือเมียอยู่เจ็ดองค์เจ็ดคน แล้วก็ตังเหนือของเมืองนี้มีครอบครัวอยู่ครอบครัวนึ่ง มีสามป้อแม่ลูก อาศัยอยู่ตวยกั๋น สองสามีภรรยาเป๋นยาจก คือเป๋นคนตุ๊กข์อี้เต๊อะ แล้วก็มีลูกป้อจายคนเดียว เมื่อลูกป้อจายมีอายุได้ 7 ปี๋ หรือว่า 7 ขวบ แม่ก็มาเสียจีวิตลง ต๋ายลง ต่อมาเมื่ออายุได้ 11 ขวบ 11 ปี๋ ป้อก็มาสิ้นจีวิตต๋ายลง แต่ว่าป้อก่อนตี้จะสิ้นใจ๋ต๋ายไปนั้น ป้อได้สั่งเสียหื้อลูกว่า ถ้าป้อต๋าย หื้อลูกเอาศพป้อฝังไว้ใก้ๆ กระท่อม ใก้ๆ กระต๊อบบ้านเฮานี้เน่อ แล้วก็ เมินเข้า เมินเข้า หัวกะโหลง หรือว่าศีรษะของป้อก็หลุดออก เมื่อหลุดออกแล้วหื้อลูกนำเอากะโหลงหัวป้อเนี่ย เอาไปไว้สักการะปู๋จาเน่อ กู้ค่ำกู้เจ๊า ถ้าอายุครบ 16 ปี๋ ถ้าลูกอายุครบ 16 ปี๋ หื้อลูกเอาเจื้อก เอาเจื้อกมามัดมาผูกกะโหล่งหัวป้อเนี่ย แล้วก็ลากไปสู่ปู๊นน่ะ เมืองพันธุมติ ซึ่งก็จะมีภูเขาปูดอยอยู่ หากว่าหัวกะโหล่งของป้อ หรือว่ากะโหล่งหัวป้อ ศีรษะเนี่ย ไปติดไปขำไปข้องตี้ใด ก็หื้อได้ทำแฮ้ว แป๋งแฮ้ว หรือว่ากับดักน่ะ เอาไว้ดักสัตว์ตี้หั้น ดังนั้นเมื่อป้อต๋ายหรือว่าสิ้นจีวิตลง ลูกก็ได้เอาศพป้อไปฝังไว้ใก้ๆ กับกระท่อมหรือว่ากระต๊อบตี้บ้านตี้อาศัยน่ะ ต๋ามกำตี้ป้อบอก แล้วก็ไปอาศัยอยู่กับลุง ซึ่งลุงนี่เป๋นจาบ้าน จาบ้านก็คือป้อหลวงบ้านเนี่ย ผู้ใหญ่บ้านนั่นน่ะ โดยอาศัยเลี้ยงงัว เลี้ยงควาย เซาะหาหลัวหาฟืน หื้อกับคุณลุงเนี่ย ป้อจาบ้านเนี่ย เป๋นสิ่งตอบแตนข้าวแตนน้ำ จ๋นอายุได้ 16 ปี๋ ก็จึงได้กระทำต๋ามกำตี้ป้อสั่งไว้ว่า ถ้าเจ้าอายุได้ 16 ปี๋ หื้อไปขุดผ่อเน่อ แล้วก็เอาหัวกะโหล่งหัวป้อเนี่ย มัดลากไปปู๊นน่ะ ไปสู่เมืองพันธุมติปู๊นน่ะ ลูกก็ปฏิบัติต๋าม จ๋นไปเถิงภูเขา ไปเถิงบนภูเขา เมื่อลากหัวกะโหล่งหัวขึ้นเขาไปจ๋นเถิงถ้ำตี้นึ่ง กะโหล่งหัวป้อก็ไปติดข้องอยู่ตี้ปากถ้ำ ปอไปติดหั้นจะดึงจะใดก็บ่ไปละ ติดอยู่หั้น ก็นึกเถิงกำสั่งป้อว่า ถ้าไปติดอยู่ตี้ไหน หื้อลูกแป๋งแฮ้วดักสัตว์ไว้ตี้หั้นเน่อ ก็เลยทำต๋ามนั้น แป๋งแฮ้วดักสัตว์ไว้ตี้หั้น แล้วก็ปิ๊กบ้าน พอรุ่งเจ๊าฤกษ์งามยามดี ก็ออกจากบ้านเปื้อจะไปผ่อแฮ้วกับดักตี้ดักไว้ ปรากฏว่ามีสัตว์ใหญ่ตั๋วนึ่งติดอยู่ โอ้ สัตว์นั้นรูปร่างก็แปลกประหลาด รูปร่างคล้ายๆ กับหมี แล้วก็มีสี่หู หูมีสี่หู ต๋ามีห้าแก่น มีสี่หูห้าต๋า เขาก็ได้ตัดเอาเครือเขา เอามามัด แล้วก็จูงปิ๊กบ้าน จากนั้นก็เซาะหาสิ่งกำบัง เอามาปิด บ่หื้อมันเป่ง กั๋วมันแมงนี่จะสะดุ้งเนาะ คล้ายๆ เอาถืมเอาตอก เอาถืมเอาตอง เอาหยังมาแป๋งตี้กำบังไว้ จากนั้นก็ไปเซาะหญ้าใบไม้มาหื้อกิ๋น โอ้ ไอ้แมงสี่หูห้าต๋านี่ก็บ่กิ๋น แล้วก็นอนหลับอย่างเดียว เฮ้อ เข้า นี่จะใด อ้ายตุ๊กตะได้หันแมงสี่หูห้าต๋าตี้มาติดบ่วงแฮ้วนั้น ก็ไหว้นะ ยกมือไหว้เถิงสิ่งศักดิ์สิทธิ์ว่า โอ้ สัตว์ประหลาดตั๋วนี้ ทำหื้อตั๋วเก่าเข้าใจ๋ว่าเป๋นป้อ ก็ได้กลับได้ปิ๊กมาเป๋นแมงตั๋วนี้ประหลาดนี้กา หลังจากนั้นเขาก็นำเอาแมงสี่หูห้าต๋าเนี่ย เอาไปเลี้ยงตี้บ้าน แล้วก็ล้อมคอกไว้ โดยตี้บ่หื้อใผฮู้ บ่หื้อใผหัน ป้อจายตุ๊กตะนี่ก็เอาข้าวเอาน้ำหื้อมันกิ๋น แต่มันก็บ่ยอมกิ๋น จะเอาหยังหื้อมันก็บ่เอา บ่กิ๋น แล้วก็ตุ๊กตะนี่ก็บ่ค่อยมีเวลาตี้จะมาดูมาแลผ่อ หรือหื้อความสนใจ๋กับแมงสี่หูห้าต๋านี้เต้าใด เพราะว่าจะต้องไปเลี้ยงงัว เลี้ยงควาย เซาะหลัว เซาะฟืน หื้อป้อลุงตี้มาอยู่อาศัยปะเปิ้น ในช่วงนั้นเป๋นช่วงฤดูหนาว เมื่ออ้ายตุ๊กตะปิ๊กมา ก็ได้ดูแมงอะเนาะ เอาไม้หลัวนั่นน่ะ เอามาสุมไฟ จุดไฟ ก่อไฟ จ๋นเป๋นถ่าน แล้วก็พอดีมีถ่านก้อนนึ่ง ค่อยไปค่อยมา ถ่านก้อนเนี่ยมันสะเด็นออก ปู๊น ไปตกใก้ๆ แมงสี่หูห้าต๋า ด้วยความหิวอะเนาะ เอาหญ้าหื้อกิ๋นก็บ่กิ๋น เอาหยังหื้อกิ๋นก็บ่กิ๋น พอถ่านไฟสะเด็นเข้าไปใก้ แมงสี่หูห้าต๋านี่ถ้าจะหิวกระหาย มันก็กิ๋นถ่านไฟแดงอันนั้นน่ะ อ้ายตุ๊กตะหันก็เกิดความแปลกใจ๋ โอ้ เอาหยังหื้อกิ๋นก็บ่กิ๋น มากิ๋นถ่านไฟ โอ้ มันบ่ไหม้ต๊องมันกา ก็นึกเอะใจ๋อยู่ แปลกใจ๋ ก็จึงก่อกองไฟ แล้วก็เขี่ยเอาถ่านไฟน่ะ เอาไปหื้อแมงสี่หูห้าต๋ากิ๋น แมงสี่หูห้าต๋าก็กิ๋นอย่างเอร็ดอร่อย กิ๋นอย่างลำเนาะ วันต่อมาแมงสี่หูห้าต๋าได้ถ่าย สุมาเต๊อะ กำเมืองเฮาก็ขี้เด้อ ขี้ออกมา ปรากฏว่าขี้แมงสี่หูห้าต๋านี่บ่ใจ้เหมือนขี้แมงทั่วไป บ่ใจ้เหมือนขี้หมู ขี้งัว ขี้ควายนะ ก๋ายเป๋นทองคำจ๋ำนวนนัก ปะโต้ มันจะเหลืองอร่ามเต๋มข่วงปื๊นกระล่างหั้นเนาะ โอ้ มากึ๊ดได้จาอี้ ในแต่ละวันกำนี้ อ้ายตุ๊กตะก็ดังไฟก่อกองไฟ เอาหลัวตี้มันเป๋นถ่านนักๆ อะ หลัวบ่าลำไยอย่างนี้พ่อง ก็เอาไปใส่ แล้วก็นำเอาถ่านไฟแดงฮ้อนๆ น่ะ เอามาหื้อแมงสี่หูห้าต๋ากิ๋น มันก็ขี้ออกมาเป๋นทองคำตึงวันตึงวันน่ะ อ้ายตุ๊กตะก็ขุดดินฝังทองคำจ๋นเต๋มไฮ่เต๋มสวนหั้น ย้อนกล่าวเถิงต๊าวพันธุมติ ผู้ปกครองบ้านปกครองนครเมือง ก็มีลูกสาว หรือราชธิดาองค์นึ่ง ซึ่งอายุได้ 16 ปี๋ โอ้ นางคนนี้เป๋นผู้ตี้มีรูปร่าง รูปโฉมนมพรรณสวยสดงดงาม เป๋นตี้หมายปองของหมู่บรรดากษัตริย์หัวเมืองต่างๆ แล้วก็มีหลายเมือง ก็ได้ส่งเครื่องราชบรรณาการมาถวาย เปื้อขอเอาราชธิดาไปเป๋นมเหสี ต๊าวพันธุมติฮู้ว่าลำบากใจ๋เน่อ จะเยียะจาใด จะหาตางออกจาใด เอาหื้อพญาเมืองนั้นก็ยังเมืองนี้ จะหื้อเมืองนี้ก็ยังเมืองนั้น ตี้มาขอ ต๊าวพันธุมติก็กึ๊ด เป๋นกำกึ๊ดของเปิ้น ส่วนลุงก็ได้แต่เวทนา วันนึ่งมีป้อก๊าคนจีนฮ้อกุ่มนึ่ง มาพักมาแรมค้างตี้บ้านของป้อจายหั้น เขาก็ได้ว่าจ้างหื้อป้อก๊าเหล่านั้นน่ะ สร้างลินคำ แป๋งลิน รางลินน่ะ ลินคำ ตั้งแต่บ้านจ๋นไปเถิงวังของราชธิดา จ๋นสำเร็จในคืนเดียว รุ่งเจ๊ามาต๊าวพันธุมติหันลินคำก็เป๋นอัศจรรย์ ก็หื้อเสนาอำมาตย์ติดต๋ามไปผ่อโล ว่ามันเป๋นใผแป๋งลินมานี่ ลุกตี้ไหนมา จ๋นกระทั่งไปปบไปปะว่าเจ้าของเป๋นใผ ก็จึงจัดขบวนแห่ไปฮับเอาจายเข็ญใจ๋ เอาไปเป๋นราชบุตร เมื่ออภิเษกหื้อเป๋นกู้ครองราชธิดาสิมมา นี่ลูกสาวของเปิ้นน่ะจื้อว่าสิมมา แล้วก็ไต่ถามว่า ได้ทองคำมาจากไหน เยียะจาใดหยังมาได้นัก จายตุ๊กตะนี่ก็เล่าเรื่องแมงสี่หูห้าต๋าหื้อฟัง ต๊าวพันธุมติก็หื้อเสนาไปขุดทองในสวนมาไว้ในพระคลังหื้อหมด แล้วก็หื้อราชบุตรเขยไปนำเอาแมงสี่หูห้าต๋า เขาก็ไปจูงเอามา แต่เมื่อจูงมา จาวบ้านจาวเมืองก็มามุงผ่อ มันเป๋นจาใดเขาผ่อใค่หันเนาะ แมงสี่หูห้าต๋าตกใจ๋ ล่นหนีปิ๊กไปอยู่ถ้ำต๋ามเดิม ต๊าวพันธุมติก็หื้อไปตวยเอามาแหม กำนี้จาวเมืองต่างตี้ได้ทราบข่าวก็ โอ้ ซ้ำมาลุ่มผ่อเป๋นจ๋ำนวนนักขึ้น แมงสี่หูห้าต๋าก็ยิ่งตกอกตกใจ๋ ล่นหนีไปแหม ต๊าวพันธุมติหันจาอั้นก็ล่นไล่ตวย กำนี้ตุ๊กตะไปแล้ว นี่ต๊าวพญาเนาะ ไล่ตวย เปื้อตี้จะไปจับไปยับ จ๋นกระทั่งล่วงเลยเข้าไปในถ้ำ ครั้งนี้พอถลดเข้าไป บ่าหินถล่มปิดปากถ้ำไว้อะ โดยตี้หมู่เสนาอำมาตย์ล่นมาตวยก็บ่ตัน ทำหื้อต๊าวพันธุมติถูกขังอยู่ในถ้ำกับแมงสี่หูห้าต๋า ต๊าวพันธุมติถูกขังอยู่ในถ้ำเป๋นเวลาหลายวัน เพราะบ่มีตางออก มีแต่เพียงฮูน้อยๆ โดยใจ๊ต๋าข้างเดียว ต๋าผากเดียวน่ะ เอาไปแนบชิดส่องผ่อไปในต้านน่ะ ต๊าวพันธุมติกึ๊ดในใจ๋ว่า โอ้ กำนี้กูต้องต๋าย ต๋ายแน่ ไอ้หวังต๋ายแน่ ต๋ายในถ้ำนี้แน่ คงบ่มีใผมีโอกาสได้ไปอยู่กับเมีย หรือว่ามเหสีแหมะ ก็จึงสั่งเสนาหื้อไปต๋าม ไปตวยเอาเมียหรือมเหสีตึงเจ็ดคนนั้นมา เมื่อมเหสีมาแล้วพระองค์ก็ขอหื้อเปิดผ้าถุงหื้อผ่อ สุมาเต๊อะ เปิดผ้าถุง แก้ผ้าถุงอะ เปิดสิ้นนี่เต๊อะ หื้อผ่อ เป๋นครั้งสุดท้ายก่อนต๋าย มเหสีตั้งแต่ลำดับตี้นึ่งเถิงตี้หก ไม่มีใครยอมแก้ผ้าถุงสักคนเพราะความอาย แต่มีมเหสีองค์ตี้เจ็ด เมียน้อยอะเต๊อะ เมียน้อยคนล่าสุด กึ๊ดหันอกหันใจ๋ ก็อินดู จึงตกลงยอมแก้ผ้าถุงหื้อผ่อ ขณะตี้เมียน้อยคนล่าสุดแก้ผ้า เปิดสิ้น เปิดหยังเต๊อะ ทันใดนั้นถ้ำอดใค่หัวบ่ได้ มันถ้าจะหันของแปลกเนาะ อดใค่หัวบ่ได้ก็ระเบิดใค่หัวออกมา ปากถ้ำก็เปิด กำนั้นน่ะ พญาพันธุมติได้โอกาสก็กระโดดออกปากถ้ำมาได้ เมื่อปิ๊กมาเถิงบ้านเถิงเมือง ต๊าวพันธุมติจึงได้อภิเษกหื้อลูกจายหรือบุตรเขย ตุ๊กตะเนี่ย หื้อเป๋นกษัตริย์ครองบ้านครองเมืองแตน จ๋นเถิงอายุขัยของพระองค์ก็เถิงแก่พิราลัย บุตรเขยก็ได้เป๋นกษัตริย์ ได้ครองบ้านครองเมืองโดยธรรม แล้วก็ได้สร้างโฮงตานเถิงหกหลัง เปื้อหื้อเป๋นตานแก่ยาจกคนยากไร้ จากนั้นก็ได้อบรมสั่งสอนเสนาอำมาตย์จาวบ้านจาวเมือง หื้อตั้งอยู่ในธรรม มีมรรคแปดเป๋นต้น จาวเมืองพันธุมติก็ดำรงชีพต๋ามวิสัยอย่างสงบสุข เรื่องราวตี้มเหสีองค์น้อยเปิดผ้าถุงหื้อต๊าวพันธุมติดู ผ่อเป๋นเหตุหื้อสามีตังหลายตังมวลเนี่ย ฮักเมียน้อยนักกว่าเมียหลวง แล้วก็ถ้ำดังกล่าวได้จื้อว่าถ้ำยุบตั้งแต่นั้นมา อันเนี้ย ความในต๋อนนี้ในธรรมเปิ้นจะกล่าวว่า ส่วนถ้ำอันนั้นก็ได้จื้อว่าถ้ำยุบ มาจ๋นเถิงกาลบัดนี้ ส่วนต๊าวพญาตังหลายก็ลวดฮักเมียน้อยนักกว่าเมียหลวง จ๋นมาเถิงตราบบัดนี้ อันนี้แหละเรื่องราวของแมงสี่หูห้าต๋า ต๋ำนานตี้ได้กล่าวเล่าขานมา กำนี้ฮู้แล้วเนาะ ว่าอะหยังเปิ้น ป้อจายเถิงฮักเมียน้อยนักกว่าเมียหลวง ก็เพราะจะเป๋นอย่างเงี้ย เมียน้อยเปิ้นเอาใจ๋เก่งเนาะ เมียหลวง เออ บ่เยียะ บ่เยียะมา กูกั๋ว กูอายเปิ้น เนาะ อันเมียน้อยกึ๊ดแหมอย่าง นี่คือตี้มาตี้ไปเรื่องราวของแมงสี่หูห้าต๋า เปิ้นก็เอามาเป๋นปริศนาข้อคิด เป๋นปัญหาธรรม หื้อเฮาต้านตังหลายได้ฮู้ได้ทราบกั๋น วันนี้ตุ๊ลุงเอามาเล่าลืมต่อจากตี้ตะวาเฮาได้ฟังในเวอร์ชันของก๋านซอ วันนี้ก็เอาเรื่องราวตึงหมดมาอู้มาเอ่ยหื้อแหมกำเนาะ ก็พอดีจับกับเวลาพอดีเกิ่งชั่วโมงแรก เหลือเวลาแถมสักหน้อยก็จะหมดเกิ่งชั่วโมงแรก เอาละเนาะ ก็หวังว่าคงจะได้สาระกับญาติโยมศรัทธา เวลาตี้เหลือสักหน้อยนี้ ก็เดี๋ยวตังคลื่น 96 เฮาจะบ่ได้เอื้อนกั๋น ส่วนตังคลื่นของวัดฝายหิน ของวัดห้วยตองสัก CM 77 อยู่ตวยกั๋นเถิง 6 โมง ต๋อนนี้ก็เบรกแรก ก็ทักทายหน้าไมค์กับญาติโยมก่อนเนาะ ใผจะอู้จะเอ่ยตวย ถ้าสนใจ๋ติดใจ๋ก็เดี๋ยวก็หมดตัง 96 ก็หมุนไปตัง 104 ใผฟังอยู่ตี้ไหนตังใดพ่อง ทักทายหน้าไมค์เข้ามาได้เน่อ 081 783 6540 081 783 6540 ทักทายหน้าไมค์ในช่วงเกิ่งชั่วโมงแรก ก่อนตี้จะหมดเวลาตางคลื่น 96 เนาะ เจริญปอน ฮัลโหล ขออนุญาตตัดก่อนเนาะ ขอญาติโยมตังหลายเนาะ ฟังจากวิทยุ ฟังจากโทรศัพท์เนาะ มันจ้า ครับผม เอา เจริญปอนจากหนองก๋ายเนาะ หนองก๋าย สาธุ อนุโมทนา ครับผม เอา สายต่อไป จ๋ำไว้เนาะโยมเนาะ ถ้าจะอู้โทรศัพท์ เอาโทรศัพท์แนบหู อย่าไปฟังวิทยุนะ เสียเวลา กว่ามันจะยอดกั๋น ยึกๆ ยักๆ มันอู้กั๋นบ่ฮู้เรื่อง มันย้อน หรี่วิทยุลง แล้วก็อู้กั๋นตางโทรศัพท์เนาะ เอา สายต่อไป 0817836540 ฟังจากตี้ไหนตางใด เข้ามาได้เนาะ จากหนองก๋าย ฟังอยู่หนองก๋าย ฟังจากคลื่น 96 ชัดเจนดี ขอบคุณอนุโมทนา มีก่อ ใผจะอู้ตวยตุ๊ลุง อันนี้ตี้เบรกเกิ่งชั่วโมงแรกเนาะ เพราะว่าตางคลื่น 96 ของเฮาอยู่ตวยกั๋นได้ประมาณ 30-40 นาที ก็เดี๋ยวสัญญาณจากบนดอยลงมาเปิ้นก็จะตัดเข้าไปในรายการทำวัตรสวดมนต์เย็นร่วมกับพระเดชพระคุณหลวงป้อ เพราะนั้นก็ตุ๊ลุงก็เลยเปิดหน้าไมค์อู้จ๋ากั๋นเหียก่อนในเกิ่งชั่วโมงเบรกแรก ก็เดี๋ยวเฮายังจะมีต่อกั๋นเบรกตี้สอง เกิ่งชั่วโมงหลัง มีใผสักคนเนาะ ตาง 96 มีสองคนเตี้ยกะ ฟังตุ๊ลุงบ่ค่ำยามแลง หายไปหมดเนาะ มีไหม ใผจะอู้ตวย เข้ามาได้เนาะ 0817836540 ไม่มีใครโทรสักคนเนาะ เออ เจริญปอน เจ้า แมงสี่หูห้าต๋านี่ แต่ก่อนคนเฒ่าสอน จุละอ่อนเนาะ ต๋างแมงสี่หูห้าต๋าเนาะ จุว่าใดอุ้ย แม่ ฮะ ว่าจุว่าใด จุว่า กั๋ว ไปเนี่ย กั๋วแมงสี่หูห้าต๋าเนี่ย เออ คนก่อนเนี่ย ใค่ว่าผีโพงไว้ก่อนเนาะ มีแต๊เปิ้นเนาะ มีแต๊ในธรรมเปิ้นเนาะ เออ ในธรรมเปิ้นนำออกมาเป๋นปริศนา เจ้า ข้อคิดเนาะ เจ้า เจ้า เออ สาธุ สาธุ อนุโมทนา เจ้า เจริญปอน สาธุ อ้าว เจริญปอน ป้อเลี้ยง ไอ้สาครับ ฟังอยู่เน่อ 96 ก็ยังดังอยู่เหรอ เออ 96 จะอยู่ไปเถิง 6 โมง เออ 96 นี่ตึง แต่เจ๊าบ่จัด เจ๊าพัก วันนี้มาแตน นึกว่าพัก พักผ่อนเนาะ เออ เจ๊าพักผ่อน ดีละ ดีละ โอ้ เครียดหลายงาน นั่นน่ะ พักผ่อนจะพ่อง นั่ง เออ ดูแลศาลาก็ดีดูเนาะ เออ นิดหน่อย เลยเนี้ย ครับ วันนี้มาจัดเนาะ ไงครับ เดี๋ยว 104 อยู่เถิง 6 โมง เดี๋ยวไป เออ 104 เถิง อยู่เถิง 6 โมงเนาะ เออ ต่อไป 96 นี่ เออ เออ สาธุ อนุโมทนาเน่อ ไหว้สาครับ ไหว้สา อ้าว เจริญปอน ไหว้สาพระอาจ๋ารย์ ตะวันยังบ่บอกกั๋นกับแม่ แม่ อะหยังอะ เออ โทรเปิ้นแห่ขบวนกั๋นสนั่นปะปื้นเนาะ อะหยัง ขบวนอะหยังอะ ขบวนลูกวัดต๋ามอี้มาวัดเมืองสีคำพระเจ้า ขบวนอะหยัง ขบวนหยัง ขบวนพัดยศบ่ใจ้จ๊ะ เมื่อใด ตะวันน่ะ เข้า หันออกเฟซบุ๊กอยู่ เข้า ไปเอาข่าวตี้ไหนมา ตะวันหลับ ไปมีขบวนหยัง อันนั้นเทปเก่าก่ะแม่ เออ หันเป๋นเฟซ อ๋อ เฟซบุ๊กเปิ้นถ้าจะย้อนก้า เขาว่าเปิ้นอันหยังก็ เจ้า เปิ้นจะมีของเปิ้นน่ะ ในอดีตเปิ้นเอามาลงก้า เจ้า เออ ความหลัง มีพัดยศนะ มีพัดยศเปิ้นแห่ อันเก่า อันเก่าละ เปิ้นทวนความหลัง เฟซเปิ้นจะขึ้น ไอ้ความหลัง เออ บ่ใจ้ แต่ว่าบ่มีหยัง คือว่าตุ๊ลุงหยังมาบอกกั๋นจำได้ ไม่มี ไม่มีอะไรสักอย่าง 21 เนาะ เออ สาธุเน่อ อนุโมทนา สาธุ เออ เออ อนุโมทนาเน่อ เจ้า ไหว้สา สาธุ เจ้า เออ อี่แม่ถ้าจะหันนั้น เป๋นหยังก็ เปิ้นเอาอันเก่ากะ เปิ้น มันจะมีเหรอ เฟซบุ๊กเปิ้นเดี๋ยวบอกอะ ทวนความหลัง อ้าว เจริญปอน เอ้า เออ เออ สาธุเน่อ จากสันมหาพลแม่แตง เอาสายต่อไป เจริญปอน ฮัลโหล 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 อ้าว ว่าได้ ฮัลโหลครับ ครับ ว่าแหละ ไอ้ตุ๊ลุงมาละ ก็แม่นละกะ ตุ๊ลุงนะกะ บ่มีตุ๊ปี้ตุ๊อุ๊ยตี้ไหน อ๋อ ตุ๊ลุง เออ เอ๊ะ ไอ้ศาลพระภูมิเนี่ย ผมเดินหน้าไปทางไหนครับ โอ้ โอ้ บ่ฮู้เน่อ ศาลพระภูมินี่ต้องไปถามปู่จ๋ารย์วัดปู้นเน่อ เออ เรื่องของปู่จ๋ารย์ ศาลพระภูมิมันนะ เรื่องผีนี่ไปถามปู่จ๋ารย์ปู้นเน่อ ตุ๊ลุงบ่แกว่นเลย บ่กล้าตอบ กั๋วมันผิดพลาดเน่อ ลองถามป้ออาจ๋ารย์วัดเฮาเน่อ แล้วต๋ามเจ๊ 12 เล่มนั่นเนาะ ว่า บ่ฮู้ ต้องไปถามอาจ๋ารย์ปู้นเต๊อะ ครับ เออ อันนี้บ่สามารถตอบมาได้เน่อ ไม่ครับ ไม่ได้ บ่ฮู้ เดี๋ยวกั๋วมันผิด ครับ ครับ สาธุเน่อ อันตั้งศาลพระภูมิเป๋นเรื่องของผีของสาง ต้องถามป้ออาจ๋ารย์ปู้นเน่อ ตุ๊ลุงบ่แกว่น เฮ็ดเต๊อะ เลยบ่กล้าตอบหื้อเปิ้น เพราะกั๋วเฮาตอบไปเกิดมันบ่ถูก เดี๋ยวเปิ้นจะว่าหื้อ ก็ลองถามป้ออาจ๋ารย์วัดเน่อ หรือว่าผู้เฒ่าผู้แก่ตี้เปิ้นฮู้ อันนี้ขออนุญาตกำเน่อ ไปว่าเฮาเป๋นตุ๊เป๋นเจ้าหยังบ่ฮู้ บางอย่างมันก็บ่ฮู้นะ เพราะมันไม่ใช่หน้าตี้เฮา จะไปขึ้นศาลพระภูมิกา ไปขึ้นเต๊าตังสี่กา นี่มันบ่ใจ้หน้าตี้ตุ๊เจ้า ก็มีนะ บางรูปเปิ้นก็เอาอยู่ แต่เฮาบ่เอา เดี๋ยวไปลู่อาชีพปู่จ๋ารย์หาเมาะ ใผจะอู้ได้แหมเข้ามาเน่อ อู้กั๋นไปเรื่อยๆ ก็เดี๋ยวจะได้เบรก เผื่อตังของหลวงป้อจะได้ทำวัตร เฮาก็อู้กั๋นไปเรื่อยๆ ตังคลื่น 96 ถ้าหลวงป้อ สัญญาณบนดอยลง เปิ้นจะทำวัตรก็ตัดไปได้ แต่ถ้าเปิ้นยังบ่ลงมาเตื้อก็ขอเมตต๋าไปเรื่อยๆ มีแถมก่อ ใผจะอู้ตวยตุ๊ลุง อันปัญหาฟั่งถามตุ๊ลุงเต๊อะเน่อ ถ้าถามปัญหานี่มันอู้กั๋นยาว ตอบบ่ตันแล้ว แล้วบ่มีใผได้อู้ตวยละ ปัญหายังไม่ต้องถามเน่อ อู้กั๋นตอบตาย ตั๊กตายกั๋นหน้าไมค์ 081-783-6540 ใผใค่ได้แมงสี่หูห้าต๋าพ่อง เดี๋ยวตุ๊ลุงจะไปเซาะมาเลี้ยงนะ แล้วจะเอาอัน นั่นก็เผาหลัวหิงพระเจ้าเดือนสี่น่ะ เผานักๆ เอาเลี้ยง มันเลี้ยงมันใหญ่ มันขี้ออกมาเป๋นทองคำ ถ้าจะบ่ได้รบกวนโยมมันเนาะ จะได้ขายทองคำมันน่ะ เจริญปอน แม่บุญปานว่า เออ แมงสี่หูห้าต๋า อาจ๋ารย์เรียกว่าพะเยาเปิ้นมาเตศน์ธรรมตี้วัดเจริญศรีเนี่ยเจ้า ว่าพะเยาเปิ้นเตศน์อันเป๋นต๋ามข่าวเนี่ย เออ แมงสี่หูห้าต๋า ออกตั้งแต่ 2 โมงไปเถิง 3 โมง 4 โมงก็เสร็จ จบไปก่อนต่อนะ เออ ดีละ ดีละ ฟังหลายๆ อย่าง ซอก็แม่น บรรยายตวยแหม ได้ฮู้เน่อ นั่นล่ะ เออ เจ้า เออ สาธุ อนุโมทนาแม่ปานเน่อ เจ้า เจริญปอน มันมีหลายเวอร์ชัน ฟังเป๋นธรรมไปตวย ตุ๊ลุงก็เกยเอามาเตศน์ละ แล้วก็ตะวานี่เป๋นซอ วันนี้ก็เลยสรุปบรรยาย หวังว่าหลายๆ อย่างก็คงจะฮู้แล้วมันมาเป๋นใดจะใด อ๋อ ต๋ำนานเปิ้นเป๋นอย่างอี้กา อันนี้อู้เป๋นต๋อนหื้อฟังนะ บ่ใจ้เตศน์นะ ก็คงจะเข้าอกเข้าใจ๋กั๋น บรรยายหื้อฟังเต๋มเม็ดเต๋มหน่วยละ แล้วก็อู้เมียงเต๋มตี้ เอ้า เจริญปอน ต๋อนตี้หกยังฟังได้อยู่ครับผม ฟังได้สบาย บ่ได้บ่ตัดเตื้อครับ เออ เออ ขอบคุณ ขอบคุณ ขอบคุณเน่อ ครับผม ก็ได้เมตต๋าตางต้านผู้อำนวยก๋าน แล้วก็ต้านเจ้าหน้าตี้เปิ้นควบคุม ได้สื่อสารบอกเปิ้นละ แต่ปกติแล้วเมื่อก่อนของตุ๊ลุงจะอยู่เวลา 96 ก็ 1 ชั่วโมง ไปจ๋นเถิง 6 โมง แต่ต๋อนนี้ตางเดชพระคุณหลวงป้อเปิ้นย่นเวลาในยุคโควิด เปิ้นทำวัตรเจ๊า ก็เลยต้องแบ่งตัดเวลาเข้าไป จ๋นกว่าสัญญาณเปิ้นจะทำวัตร เปิ้นจะลงมา ก็ต๋อนนี้ก็ไปเรื่อยๆ ตาง 96 เปิ้นก็ยังเปิดสัญญาณไปเรื่อยๆ อยู่ เอา ใผจะอู้ตวยตุ๊ลุงเข้ามา 081-783-6540 เข้ามาได้เน่อ มีก่อ ถ้ามีก็เข้ามา 081-783-6540 เจริญปอน เออ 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 ตี้วัดเจดีย์หั้นก็มี เออ แล้วใส่กัณฑ์ธรรมละ ชอบฟังเนี่ย บ่ใจ้นะ บ่าเดี่ยวเนี่ย จบไปแล้ว ใส่กัณฑ์ธรรมหรือยัง ใส่กำ 5 บาทบ่ได้ ปู๋จาครู ฮะ เจ้า ใส่ ฮัลโหล ใส่ขันตั้งอย่าง 5 บาทเน่อ เจ้า วันละ 5 บาท 5 บาท 5 บาท ของตุ๊ลุงบ่แปงขันตั้งอะ เจ้า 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 มาตึงวันเนาะ เจ้า นะ มาตึงวัน โทรตึกเตื้อ มา ตึงวันก็จ่อม อย่างวัน 3 บาทพ่อง 5 บาทพ่อง ซื้อออมสินมาใส่หั้นเน่อ ถ้าวัน เจ้า วันเกิดตุ๊ลุงก็โบ๊ะเลย เอามาตาน อ๋อ วันเกิดตุ๊ลุงเมื่อใดเจ้า เดือนหน้าปู้น เดือนสิงหาปู้น อ๋อ วันนี้หยังเจ้า 21 สิงหา อ๋อ 21 สิงหา วันรวมญาติ เจ้า น่ะ เผียบไปเผียบปู้น เดือนป๋ายได้หลายร้อยอยู่เหรอ โบ๊ะ เจ้า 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 สาธุเน่อ อนุโมทนา เจ้า เจ้า อ้าว เจริญปอน สายต่อไป กราบนมัสการเจ้าท่านพระครู เอ้า เจริญปอน แม่ก็ฟังตึงวันเลยเจ้า เออ ตึงวันก็วัน 3 บาทพ่อง 5 บาทพ่องเน่อ ใจ้เจ้า ฟังบ่ได้นี่บ่ได้นะ อะแฮมเจือ เจ้า เสียงมันบ่ค่อยดี ถ้ามันมีขันตั้งนี่มันเติงแล้วแม่ เจ้า เนี่ย แมงสี่หูห้าต๋านี่มันม่วนแต๊ลอเจ้า ก็นะ เฮาจะไปเซาะมาเลี้ยงนะ ก็นี้จะบ่ เจ้า ก็นี้จะบ่ได้รบกวนป้อเลี้ยง อันจะแป๋งฉัตรเนี่ย เจ้า จะเอาทองคำ เจ้า แป๋งฉัตรเนี่ย มันก่ำลังเซาะ เจ้า ถ้าได้แมงสี่หูห้าต๋าเนี่ย ปะทะเหมาะเนาะ เออ เจริญปอนเน่อ เออ สาธุ เมมาเต๊อะ ตุ๊ลุงในวังอี้เน่อ เจ้า เออ สาธุ เมมาเต๊อะเน่อ ของตางบนดอยสุเตพ ท่าน สท. สุชีลา แม่นนะกะเนาะ เขาฟังอยู่ สาธุอนุโมทนาเนาะ อ่ะ ก็เดี๋ยวเบรกชั่วโมงแรกสักกะ เกิ่งชั่วโมงแรกสักกำเนาะ ฟังเพลงม่วนๆ กำเมืองสักกำ แล้วกำเดียวก็ก้อยมาอู้จ๋ากั๋นในเบรกหลังต่อเนาะ สลับบรรยายเนี่ย รายก๋านตุ๊ลุงตึงบอกลอ นานาสาระ สะปะสะปัน อย่า มีสะปะเพลงพ่อง ซอพ่อง อู้พ่อง ไหว้สาเจ้า ฟังอยู่นะเจ้า ฟังอยู่แล้ว ชัดเจนเจ้า ชัดเจนดีเจ้า สาธุ อนุโมทนา เจ้า แจ้งดี ไอ้หยังก็ละเอียดดีนะเจ้า สาธุเจ้า โอ้ อนุโมทนา แม่ครูเหรียญทอง ชัดเจนดี อนุโมทนา เดี๋ยวฟังเพลงสักเพลงก่อนเนาะ แล้วก็ก้อยมาอู้มาจ๋ากั๋นตังต๊ายรายก๋าน แหมกี่นาที อยู่ตวยกั๋นแหมเมินอยู่ ต๋อนนี้ก่ำลัง 42 เหลือแหม 10 กว่านาทีเนาะ จะเยียะจะใดละวุ่นละวาย หมู่บ้านของเฮามีคนแอบดูสาวๆ เวลาอาบน้ำเมื่อคืน น้องอำไพจ๋นปอไห้สะอึกสะอื้น เวลาอาบน้ำเมื่อคืน มีคนมายืนแอบดูตัวเอง ป้อหลวง ป้อหลวง ป้อหลวงอยู่ก่อเจ้า ป้อหลวง โอ้ อำไพ มีเรื่องอะหยังกับใผกา ฮะ มีคนมาผกผ่อข้าเจ้าอาบน้ำ ผกแถมล่ะ ป๊าดแต๊ ตะวาเมื่อแลงบัวจั๋นทร์หางบ้านก็มาแจ้งแล้วกาเมาะ ก็เดี๋ยวก่อน ฟังไห้เตื้อ มันเป๋นใผ สงสัยใผ ก็บ่ฮู้ มันบ่หันหน้า มันมืด ป๊าดแต๊ บัดหน้าจะมีเรื่องอย่างอี้เกิดขึ้นในหมู่บ้านของเฮานะ อันมันเป๋นแมวโพงประจ๋ำหมู่บ้านแต๊ๆ ลูกแน่ เอาอย่างอี้ ทำใจ๋ดีๆ อำไพ วันพูกป้อหลวงจะจัดก๋านหื้อ จะฮ้องกรรมก๋านมาอู้ จะจัดอยู่เวรอยู่ยามกั๋นตลอดทั้งคืน อำไพทำใจ๋ดีๆ เน่อ ขอบคุณเจ้าป้อหลวง คืนนี้ปิ๊กก่อนเน่อ เจ้า เจ้า อย่าไปกึ๊ดอะหยังนักเน่อ เจ้า อาบน้ำดึกเหียนี่ เดือดร้อนลุงลังทั้งป้อกำนันและผู้ใหญ่บ้าน เปิดประชุมเรียกกรรมการ มาวางระเบียบกฎเกณฑ์ ทุกคนถือปืนเมื่อคืนเปลี่ยนกันอยู่เวร โปรดทำตามระเบียบกฎเกณฑ์ เปลี่ยนกันอยู่เวร อย่าจับแมวโพง สวัสดีป้อแม่ปี้น้องบ้านเฮาทุกคนเน่อ เจ้า ครับ ตี้ป้อหลวงได้เจิญมาประชุม มากั๋นครบหมดแล้วบ่ มาแล้วเหรอเจ้า เตื้อก็ต้องมีเตี้ย ป้อหลวงจะประชุมก็ประชุมเหีย ตี้จะไปอวดฮู้บ่าอีก แต่กับป้อหลวงมีหยังก็ว่าไปเลย คือมันอย่างอี้นะ บ่าเดี่ยวบ้านเฮาน่ะมีเรื่องเดือดร้อนกั๋นแล้วเน่อ อะหยังแถมหมอ ก็มีคนผกพ่อแม่ญิงอาบน้ำนะกะ ไอ้โรคจิต อย่างอี้ตวย บ้านเฮานี่นะป้อหลวง ก็บ้านเฮาเนี่ยกะแสม ตะคืน 3 ทุ่มป๋าย อำไพไห้เข้าบ้านมาสะอึกสะอื้น เปิ้นอาบน้ำเมื่อคืน ไปผกเปิ้นฮู้ก่อ โอ้โห อำไพก็หังขาวเหงาแต๊ป้อหลวงแต๊ โอ้ อันนี้มันเรื่องแต๊ บ่ใจ้เรื่องเล่นนะแสม ว่าเล่นบ่ได้หรอก บ่าเดี่ยวนี้ ป้อหลวงได้อู้กรรมก๋าน มีนโยบายจะตั้งเวรยามอยู่กั๋นเป๋นจุด เป๋นจุด เป๋นจุด ถ้าใผจะอาสาสมัครมาทำงานร่วมกั๋น ป้อหลวงก็ยินดี ผมครับ ผมครับ ผมแซมสู้ซ่าสมัครเน่อ แต่ผมขอสมัครอยู่ซอย 3 ซอยบ้านอำไพเน่อ ป้อหลวงเน่อ อู้อะหยังหื้อมันเป๋นแต๊พ่องนะแสม แต๊นะ ดีละ ถ้าหมู่เฮาได้พร้อมอกพร้อมใจ๋กั๋นอย่างอี้ อยู่เป๋นจุด เป๋นจุด เป๋นจุด ถ้าบ้านหลังใดหลังนึ่งเดือดร้อนมา หื้อเฮาล้อมจับทันที ป้อหลวงจะเอาจริงละต๋อนนี้นะ เอาเลยป้อหลวง ถ้ายับได้นะ เฮาปาดจี๊ดเป๋นติ่นเป๋นติ่นเลยเนาะ ถ้าไอ้แซมจะจ้วยกั๋นอี้ก็ดีละ จ้วยเป๋นหูเป๋นต๋าสอดส่องดูแลตวยกั๋นเน่อ เอานะ ผมจะเป๋นหูเป๋นต๋าสอดส่องดูแล สบายมากป้อหลวง ขอบคุณมาก ป้อหลวงจะปิดประชุมแล้วกา ตี้มีธุระขี่ม้าหยังอีก ผมจะไปรบ เอ้า หมู่เฮาปิดประชุม อย่าไว้ใจ๋ทาง เปิ้นว่าอย่าวางใจ๋คน หากไปเจอคนสัปดน เจื้อใจ๋คนจะโจ๋นใจ๋เอง ป้อแม่สอนไว้ขอหื้อได้ระวังกลัวเกรง เจื้อใจ๋คนจั้งโจ๋นใจ๋เอง เจื้อใจ๋นักเลงเขาแจ้บ่มี โอ้ อันนั้นใผมาผกข้าเจ้าอาบน้ำแหมกะน่ะ จ้อยน้อย จ้อยน้อย ข้าจ้อย ข้าจ้อย อ้าว คณะกรรมก๋าน หมู่เฮาปุ้น วก วก ปุ้นป้อหลวง อยู่เก๊ากอยปุ้นป้อหลวง ไปละ ไล่เอาละ มา เอาลากคอกมาตี้แจ้งๆ นี่ ลากคอกมา อะละละ อะละละ มาเบาหน่อยกะ อะละโอ้ย อะละโอ้ย โอ้ แซมสู้ซ่า ครับ เนี่ยหยังอย่างอี้ ฮะ ไหนบอกว่าจะสอดส่องดูแลตวยกั๋นย่ะ ผมก็สอดส่องดูแลแล้วหื้อลูกป้อหลวง สอดส่องดูแล สอดส่องดูแลหยังทำแบบนี้ ก็ฮูมันมีนี่ ผมก็ส่องนี่อะกา อ๋อ อู้อย่างอี้กา ไหนบอกว่าคนจะนี้ ถ้าจับได้ปาดเป๋นติ่นเป๋นติ่นบ่ใจ้กา ฮะ อันนั้นผมว่าปาดจี๊นซ่าเดิกป้อหลวง ถ้ามันใค่ซ่าเดิกป้อหลวง เอามันไปซ่าเดิกตี้โฮงพักปู๊น โอ้ย ได้เลย ไปโฮงพัก มานี่ โอ้โห น้อ แซมน้อ มาจะเป๋นแมวโพงส่องสักกำ บ่าเดี่ยวนี้ก๋ายเป๋นน้ำต๋าแมวโพงไปเสียแล้ว มานี่ โอ้ย อ่ะ เอาไปเลย นะ อายลูกอายหลานนะ เอาละเลย เอา ขอเต๊อะ ขอเต๊อะ มานี่ ก็ฟังเพลงกั๋นสลับไปม่วนๆ แก้เครียดแก้เหงา ต๋ามจื้อรายก๋าน นานาสาระ สะปะสะปัน ก็ น้ำต๋าแมวโพงเนี่ย อย่าไว้ใจ๋ทาง อย่าวางใจ๋คน จะจนใจ๋เอง ก็มีสะปะนี่ก็ฟังหื้อมันเป๋นธรรมะ ก็เป๋นธรรมะนะ ก๋านอยู่ร่วมโลก ไว้ใจ๋กั๋น ไว้ใจ๋คนลำ ไว้ใจ๋เปิ้นลำก็บ่ดี สุดท้ายมันก็จะจนใจ๋ตั๋วเก่า วันนี้ตึงได้ตึงสาระ ได้ตึงความเพลิดเพลินเน่อ สาระก็เอาเรื่องราวของต๋ำนานแมงสี่หูห้าต๋า เอามาอู้มาจ๋าหื้อกับป้อออกแม่ออกศรัทธานาบุญตังหลาย แล้วก็ได้ตั๊กตายกั๋นไปช่วงแรก เหลือเวลาแถมประมาณ 7-8 นาที ก็จะหมดเวลาจะได้เลิกลากั๋นเนาะ ในต๋อนนี้ญาติโยมตังหลายก็บางท่านก็คงจะกิ๋นข้าวน้ำจ้ำข้าวแลง ทำภารกิจเนาะ เวลาก็เว้ย เพราะว่าก็เดี๋ยวก็มืด ก็เดี๋ยวก็แจ้ง เตื้อยังบ่ตันได้หยัง แต่โอ้ จะค่ำแหมแล้ว ในต๋อนนี้ก็ จะได้อู้กั๋น ตั๊กตายหน้าไมค์ในครึ่งเวลาหลัง ใผจะอู้จะจ๋า มีอันใดจะเสนอก็เข้ามาได้เน่อ 0817836540 อ้อ แม่เลี้ยงต๋ามมาว่าจาใดวันนี้ ฮัลโหล เป๋นก๋ำลังใจ๋ต้านเน่อ ฟังอยู่เน่อ มะแลงนี่นะ สาธุ อันถ้าได้แมงสี่หูห้าต๋านี่มาเลี้ยงตี้วัดนี่นะ ยอดพระธาตุนี่เป๋นวาปู้นเนาะ เขาจะแป๋งตึงองค์นะกะ บุบ แป๋งตึงองค์นั่นเนาะ ตึงหมดแล้วหมดเรื่องน่ะ ตึงอันพระธาตุเจดีย์นี่เป๋นตึงองค์หมดเรื่องเนาะ จะประกาศหื้อจาวบ้านศรัทธาเอาหลัวมาคนละลำละลำละลำอะ แต่เนาะ เอาหลัวมาหิงไฟพระเจ้าว่านั้นเนาะ เอามันกิ๋นก๋ายเป๋นอันทองคำ แล้วก็อันเอาทองคำนี่เตแป๋งโฮงของ เนี่ยก็ไปแป๋งโฮงอันกุฏิอะเนาะ ถ้ามีแมงสี่หูห้าต๋าดิง มีแมวโพรงนี่บาละเนาะ แมวโพรงนี่มันใจ๊บ่ได้ก๋าน แมวโพรงนี่ใจ๊บ่ได้ก๋าน แต่ต้านว่า แมวโพรงนี่ต้องค้อนจดเนาะ โอ้ ค้อนจด ปล่อยไปหื้อโฮงพัก ปล่อยไปหื้อโฮงพัก สาธุเน่อ แม่เลี้ยงเน่อ เจ้า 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 เอา ขอบุญปกปักรักษา เตวดาคุ้มครองเน่อ สาธุ ได้แมงสี่หูห้าต๋านี่ใค่ได้นะ แมวโพรงนี่บ่ใค่ได้เน่อ แม่ครูเหรียญทองถ้าใค่ได้กับแมวโพรงน่ะ เอาไปเลี้ยงตางเสาหินพ่องบ่ หรือว่าไปเลี้ยงตางสันทรายพ่องนะ เอาเข้ามาเน่อ อู้กั๋นหนัวใค่หัวกั๋นม่วน ยามค่ำยามแลง 0817836540 เวลาเหลือแถมน้อยเนาะ เฮาจะอู้เรื่องใหม่ก็บ่ตันจบละ ก็หื้อตึงความฮู้ ตึงสาระ ได้ตึงความม่วน รายก๋านตุ๊ลุงจะเป๋นจาเอี้ย ในช่วงวันเสาร์วันอาทิตย์เนาะ เฮาก็หื้อศรัทธาเฮาได้มีความสุข ฟังธรรม ฟังธรรมะ ทำรายก๋านอย่างมาวันค่ำ ก็สลับมาเป๋นจาอี้พ่อง เพลงก็จะเป๋นเพลงปื๊นบ้านล้านนาเฮาเนี่ย ตี้จะเซาะมาเปิดหื้อ ถ้าเฮาฟังเป๋นเพลงก็คือเป๋นเพลง เอาเป๋นธรรมะก็แม่นธรรมะ อย่างอันเนี้ย ไปไล่ไปพกไปส่องเปิ้นอาบน้ำอาบหนอง สุดท้ายมาตั๋วเก่าก็ต้องไปอยู่ในคุกในคอก ถ้าเฮามีบ่ไปทำอย่างอี้ เฮาก็มีความสุข อันเนี้ยฟังเอาเป๋นธรรมะ อย่าไปว่าตุ๊ลุงเนี่ยเอาเพลงฮู้มาเปิด มันเฮาฟังแล้วก็วิเคราะห์ไตร่ตรองเปรียบเทียบเอา อ้าว เข้ามาเน่อ 0817836540 0817836540 อยู่ตี้ไหนตางใด จะอู้จะจ๋ากับตุ๊ลุงก็เข้ามาได้เน่อ เอาฟังแหมสักเพลงเนาะ เดี๋ยวก็ได้อู้ตางใต้ วันนี้มอบหื้อสองเพลง อันนี้หยัง เปิ้นฮ้องหยัง เพลงบัตรคนตุ๊กข์อะ มันเป๋นจาใดลองฟังดู เพลงบัตร เพลงตี้ประเดี๋ยวเปิ้นแจกลอ เปิ้นจะมีเวอร์ชันต่างๆ อะ เกิดเป๋นคนจ๋น เฮาต้องดิ้นรนหากิ๋นกั๋นไป บัตรคนตุ๊กข์มา เฮาก๋านอุ่นใจ๋ ไล่เลี่ยงซักไซ้เป๋นสองสามวัน เถิงครั้งนึ่งดัง เพราะเขามาหลาย เขาลุ้นหิมต๋าย ปอล้าปอขวาย ปอกั้นเข้าไง บ่ได้สักกำ เสียก๋านเสียงานเป๋นสองสามวัน โอ้ จัน เตียวฟั่งล้ำฟั่งเหลือ จะไปไหนหา ก็จะไปบ้านป้อหลวงนะกะ กะบัตรคนตุ๊กข์คนตึกน่ะ แล้วสูเขาเป๋นใดพ่อง ผ่านสบาย บ่มีปัญหา ป้อหลวง ป้อหลวงอยู่บ้านก่อ เออ มีเนี่ย ยังหยังจัน ก็อันบัตรคนตุ๊กข์คนตึกข์แล้วมันเป๋นใดล้ำเหลือป้อหลวง เปิ้นว่าบัตรผู้มีรายได้น้อยไอ้จัน เออ คนตุ๊กข์กับผู้มีรายได้น้อยก็อันเดียวกั๋นนะ เฮาตึงอย่าฮ้องอย่าย่าป้อหลวง เออ อันก็ต๋ามใจ๋เปิ้นเต๊อะจัน หมู่ปี้หมู่น้องป้อหลวงอะ ไฮ่นาป่าตางป่าเลอะป่าเต๋อ บัญชีเงินฝากมีเป๋นสองสามใบอะ แล้วยังผ่านป้อหลวง โอ้ โอ้ ป้อหลวงก็บ่ฮู้กับเขานะจัน เฮาฮับจ้างวันค่ำวันค่ำ เฮาก็ก๋านอุ่นใจ๋น็อกเนาะน็อก บ่าผ่านหมายความว่าใหญ่ๆ อะ โอ้ อันนี้ป้อหลวงก็บ่ฮู้เหมือนกั๋นเน่อ ถามอะหยังก็บ่ฮู้สักอย่าง เออ ก็มึงก็ไปอุทธรณ์เอาก่าจัน โอ้ ป้อหลวงจะหื้อเฮาไปอุทธรณ์ เฮาบ่ใจ้นักโทษลู่ เฮ้ย อี้ก็มาเป๋นป้อหลวงฮะ ไอ้จัน ไอ้จัน มันจะ มึงเฮ้ย เฮ้ย อะหยัง อะหยัง ป้อหลวงจะรังแกประชาชนกา ไป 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 ไปไก๋ๆ ไอ้จัน ไป อุทธรณ์ผ่านแล้ว ปี้ขันปี้แก้วสมใจ๋เหมือนกั๋น เฮาหันเข้าไปฮู้กั๋นตึงวัน ใค่ฮู้เหมือนกั๋นนะ เขาได้เต้าใด บ่ฮู้เป๋นใด ได้บ่เต้ากั๋น 300 บางอัน 200 บางอัน ฮู้กั๋นตึงวัน ฮู้กั๋นตังใด บ่ฮู้ไอ้จันมันจะได้เต้าใด เอ๊ะ วันนี้เฮาจะไปตังใดเนี่ย จะเอาบัตรคนตุ๊กไปฮูดก็ไก๋ซะหน้อยเฮ้ย เฮ้อ นั่งจ่มหยังจัน อ๋อ สวัสดีครับป้อหลวง ก็นั่งจ่มเรื่องบัตรคนตุ๊กนะครับป้อหลวง ก็มึงอุทธรณ์ผ่านแล้วบ่ใจ้กาจัน อันผ่านนี่ผ่าน แต่มันได้บ่เต้ากั๋นนะป้อหลวง มันก็ต๋ามระเบียบเปิ้นนะกาไอ้จัน ระเบียบอย่างใด คนรวยได้ 300 คนตุ๊กได้ 200 อะป้อหลวง แล้วมึงไปฮู้ไหนมา ก็ญาติปี้น้องป้อหลวงอะ แป๋งบ้านอย่างวังอะ รถยนต์มีเป๋นสองสามคันอะ ได้ 300 อะ เฮานี่ขี่รถเครื่องมือสอง แก่ติ๊กปอบ่ดังอะ เมียเฮาฮับจ้างมัดหอมวันค่ำวันค่ำอะ สิ้นปอออกหาซองป๋องอะ ได้ 200 อะ อั้นก็ไปถามรัฐบาลปู้นเต๊อะจัน ถามป้อหลวงเนี่ย เพราะป้อหลวงเป๋นลูกน้องเปิ้นลู่ ปอ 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 ย่าง ย่าง ย่างจัน ไปคนตี้คนตางเลยไป เดี๋ยวจะมีเรื่องมีราวกับบัตรคนตุ๊กคนเติ๊กนี่แหมละ ไป เออ เฮ้ย บัตรฮูดใบน้อยจะได้กี่ร้อย ก็คือความหวัง วันนี้ป้อหลวงขออู้สักกำ บัตรใผบัตรมันใจ๊ได้คนเดียว ตังรัฐบาลเปิ้นห้ามขายเขียว ไปจดคนเดียว ฮูดได้คนเดียว ถ้าใผขายเขียวต้องโดนเอาคืน ถ้าใผขายเขียวต้องโดนยึดคืน สวัสดีครับ เจ๊อวบคนงาม สวัสดีเจ้า ป้อเลี้ยงจัน วันนี้จะเอาอะหยัง แอ่นแหละ ได้บัตรคนตุ๊กมา 2 วันก็ฮ้องป้อเลี้ยงเอาเฮ้ย เอ๊ะ อันอี้นะ เฮาใค่มาฮูดกับเจ๊คนงามเมาะๆ สักกำนะ ฮะ ฮูดฮอดอะหยัง อู้ดีๆ นะไอ้จัน เดี๋ยวจะโดนแล้วเน่อ เอ๊ะ ก็ฮูดบัตรคนตุ๊กอะเจ๊ เออ ป้อเลี้ยงไอ้จัน จะฮูดเอาอะหยังเจ้า อันอย่างอื่นเฮาก็บ่ใค่มักเต้าใดนะ แต่มันสีส้มๆ ปากหน่อยอะ เฮาฮูดนั้นชุดเล็กอะจะได้ก่อฮะ ฮูดเหล้าบ่ได้ไอ้จัน เฮ้อ เถียงกั๋นหยังล้ำเหลือ เสียงดังแต๊ดังว่า หึ ก็ไอ้จันนะก้า ป้อหลวง จะเอาบัตรคนตุ๊กมาฮูดเอาเหล้าอะ เฮาบอกว่าบ่ได้ บ่ได้อะ เฮ้อ ไปได้ฮูดจัน ก็เดี๋ยวเปิ้นจะมายึดบัตรไปนะ อันชุดเล็กบ่ได้ มันเป๋นหยังก้าหลวง บ่ได้ บ่ได้ บ่ได้เด็ดขาดไอ้จัน เออ บ่ฮูดก็บ่ฮูด อ่ะ อันอี้ ในบัตรเฮามาได้อยู่ 200 เฮาขอขายเขียวหื้อป้อหลวง 150 บ่ต้องเอาของมันเน่อป้อหลวง โอ้ เอาแล้ว หั้น หั้นจัน เมียตวยมาเดือดร้อนหั้นละ กำกึ๊ดดีเนาะ เอาบัตรคนตุ๊กมาขายเขียวซื้อกิ๋นเหล้า เฮ้ย บ่จัน โห สูบ่ถ้ามาปาก บัตรใผบัตรมัน สิทธิใผมัน อันตี้สูเหรอ ขายเขียวไปแตงหวยใค่อะบ่ว่า โห อี้มันก็ปอๆ กั๋นตึงกู้นะก้าจัน เออ ป้อหลวงก็เหมือนกั๋นนะ บ่เข้าใจ๋คน เฮาต้องบอกเฮาส้มปาก เฮาส้มปาก บัตรคนตุ๊ก เปิ้นเอามาหื้อฮูดเอาของกิ๋นของใจ๊มาใจ๊ในบ้านในจอง เปิ้นบ่ใจ้หื้อมาฮูดเหล้าฮูดหวย กั๋นอย่างอี้ป้อหลวงจะยึดแล้วเน่อ เฮานึกว่าเฮาบ่ฮูด เฮาจะขายเขียว ป้อหลวงอะ อู้บ่ฮู้เรื่องอะ บ่ได้ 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 ได้บัตรก็ฮูด บ่ได้ดังใจ๋ เหาะ บานี่เหาะ ใผจะไปขายเขียวพ่อง ใผจะไปฮูดอะหยังพ่องเนาะ เดี๋ยวเปิ้นมีเหรอ อะหยังก็ เงินกระเป๋า อะหยังบ่ฮู้สะปะเน่อ เออ ตี้เปิ้นแจกมานะ เออ อันเนี้ยตี้บ่จันเดือดร้อนป้อหลวงน่ะ ก็ มันก็มีบางตี้เนาะ คนตุ๊กบ่ได้ คนรวยได้ อันนั้นก็เพราะอะหยังโยมว่า ถ้าต๋ามหลักธรรมะก็คืออคติ ถ้าเป๋นผู้ปกครองมีอคติ อคติสี่ก็คือ ลำเอียงเพราะรักใคร่กั๋น ลำเอียงเพราะบ่ชอบกั๋น ลำเอียงเพราะความเขา ลำเอียงเพราะกั๋ว เนี่ย ความลำเอียงเกิดอคติ เออ นี่เป๋นปี้ นี่เป๋นน้อง นี่เป๋นปู่ เป๋นหลวงหื้อไป คนอื่นบ่หื้อ อย่าง มันก็มีในเพลงเนี้ย ถ้าเฮาฟังเป๋นธรรมะนะ เอาละเนาะ วันนี้เวลาหมด หมดเวลาพอดีเนาะ ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้าญาติโยมไปก่อนเน่อ ก็ปะกั๋นใหม่วันเสาร์วันติ๊ดหน้า นะ เวลาเดิม วันนี้ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ กิ๋นข้าวลำน้ำลง กิ๋นข้าวน้ำจ้ำข้าวแลงแล้ว พักผ่อนไหว้พระสวดมนต์ ก็ขอหื้อพักผ่อนนอนหลับด้วยความสบาย วันพูกก็ต้องมีกิจก๋าน มีภาระหน้าตี้ตี้จะต้องปฏิบัติกั๋นต่อไป ขอคุณพระคุณเจ้าปกห่มทุกท่านอยู่ดีมีสุขเน่อ จัตตาโร ธัมมา วัฑฒันติ อา